ภาคสี่เพียติบาย The Business Online ธุรกิจชีวิต Whether you are a homemaker or a school teacher, a lawyer, a doctor, a new venture, or an aerobic instructor, you are conducting business each and every dayThere is no such thing as personal and work business. It's simply your business, 24 hours per day. You are your own storefront, your own manager, and your own brands. So don't screw it up by making bad situationbusiness decision in line ទោះជាថាតើលោកអ្នកជាអ្នកធ្វើផ្ទះគ្រូបង្រៀនមេធាវីដុកទ័រសន្តិសុខថ្មីឬក៏គ្រូប្រវឹកដែលមានអុកស៊ីហ្សែនលោកអ្នកកំពុងតែធ្វើធុរកិច្ចពាណិជ្ជកម្មក្នុងមួយថ្ងៃក្នុងមួយថ្ងៃហើយរៀងរាល់ថ្ងៃពុំមានរឿងណាដូចជាការងារផ្ទាល់ខ្លួននិងធុរកិច្ចផ្ទាល់ខ្លួននិងធុរកិច្ចការងារនោះទេវាគ្រាន់តែជាធុរកិច្ចរបស់លោកអ្នក24ម៉ោងក្នុងមួយថ្ងៃលោកអ្នកគឺជាអ្នកនៅពីមុខហាងផ្ទាល់របស់លោកអ្នកអ្នកគ្រប់គ្រងផ្ទាល់របស់លោកអ្នកហើយនឹងជា brand របស់លោកអ្នកផ្ទាល់ដូច្នេះចូលកុំដោះស្រាយកិច្ចការដោយអាក្រក់ដោយធ្វើឲ្យសេចក្តីសម្រេចចិត្តជំនួញអាក្រក់អាក្រក់ក្នុងជីវិតអ្នកខ្លះអាចធ្វើជំនួធ្វើផ្ទះអ្នកខ្លះធ្វើគ្រូបង្រៀនអ្នកខ្លះធ្វើមេធាវីអ្នកខ្លះធ្វើដុកទ័រអ្នកខ្លះអ្នកសន្និសប់អ្នកខ្លះគ្រូប្រវឹកអ្នកខ្លះធ្វើអីទៀតពេញប្រទេសមិនដឹងធ្វើអីខ្លះហ្នឹងរាប់ខ្លួនអីទាំងអស់លើត្រាំរាប់ឲ្យប៉ុណ្ណឹងបានណាទាំងអស់អាទាំងអស់ហ្នឹងគាត់ថាយើងកំពុងធ្វើ business ហើយជាអ្នកខ្លះកំពុងដាំបន្លែពងធ្វើស្រូវនិងពងធ្វើ business ខ្លះធ្វើជាងឡានជាងម៉ូតូទូរស័ព្ទកុំព្យូទ័រមួយអ្នកកំពុងលក់អានឹងពងធ្វើ business ធ្វើអីក៏ដោយគឺ business គ្រប់បែប business អានឹងមួយថ្ងៃមួយថ្ងៃដែលយើងកំពុងធ្វើគឺ business ហើយរាល់ថ្ងៃយើងកំពុងធ្វើគឺកំពុងធ្វើ business ហើយពេញប្រទេសគ្រប់បែបយ៉ាងសឹងកំពុងធ្វើ business កំពុងធ្វើ business ខាប់ដូចទឹកគ្រឿងអហើយត្រាំក៏ថាអត់មានរឿង there is no such thing អត់មានរឿងដូចជា business ផ្ទាល់ខ្លួននិង business work business business ការងារអីទេគឺ business ទាំងអស់គឺបំរើសង្គមមនុស្សឬបំរើអ្នកណាម្នាក់បំរើសង្គមមនុស្សណាមួយហើយបានលុយពីនឹងចង់និយាយចឹងIt's your simply business. វាគ្រាន់តែជា business របស់លោកអ្នកឬវាពិតជា business របស់លោកអ្នក24ម៉ោងក្នុងមួយថ្ងៃបើ24ម៉ោងក្នុងមួយថ្ងៃអញ្ចឹងដេក business ដែររួមរយៈ business ដែរត្រាំថាធ្វើអីក៏ business ដែរ
You are your own storefront. ลูกเนี้ยนึกขังมุกทวีห้างระบบลูกเนี้ยลูกเนี้ยจีเนี้ยกรุบกรองตัวห้างตัวระบบลูกเนี้ยเบรนระบบลูกเนี้ยโดยในโจกมกมดอสไรเวียโดยอันอันโดยทัวเอาสิ่งใดสำหรับจัดบิสเนียกระนุ่งชีวิตจังทำไม่เต้นหรอชีวิตคือจิตบิสเนสดาวเล่นคือจิตบิสเนสตกเปรย์เจ้าคือบิสเนสเตอร์นี่เตอร์นู้คือจิตบิสเนสบิสเนสเราบอกมันคือจิตใจบำเพ็ญชีวิตบำเพ็ญរបស់បំផ្លាញខ្លួនអញ្ចឹងទៅជីវិតគឺជា business គ្រប់អំពើយើងគឺជា business គ្រាន់តែ business ខ្លះអស់លុយចេញ business ខ្លះបង្កើតលុយ business ខ្លះបំផ្លាញទ្រព្យ business ខ្លះបង្កើតទ្រព្យនៅក្នុងជីវិតមនុស្សពោពេញទៅដោយ business បំផ្លាញទ្រព្យbusiness អត់បកើតទ្របបកើតឲ្យបានអស់វិញបានឲ្យអស់វិញហើយនឹងពោពេញទៅដោយ business បកើតទ្របធំធំជីវិតរបស់មនុស្សពេញទៅដល់រឿងអញ្ចឹងអញ្ចឹងទុកជីវិតជា business បើយើងប្រើជីវិតឲ្យទៅបកើតទ្របបានទ្របប្រើឲ្យបកើតបានតិចបានតិចបានល្មមបានល្មមបានច្រើនបានច្រើនប្រើជីវិតឲ្យទៅបំផ្លាញទ្រព្យបំផ្លាញទ្រព្យឬនេះបាក់យល់ប៉ុន្តែទស្សនវិជ្ជាធំលើមើលមនុស្សពេញដីពងធ្វើអីខ្លះគ្រប់ទីកន្លែងមកប្រទេសទាំងអស់សិតតែជា business ជីវិតគេ business តាំងពីទូចដល់ថ្ងៃងាប់គឺជា businessនេះទស្សនវិជ្ជា business ធំយើងកំពុងធ្វើអីសពបែបយ៉ាងសព business ពងដាំបាយក៏ business ដែរអពងដើរលេងក៏ business គ្រាន់តែ business ខ្លះវាបំផ្លាញ business ខ្លះវាបង្កើតទ្រព្យចង់និយាយឈឹកអញ្ចឹងត្រូវដោះស្រាយ business ជីវិតយ៉ាងម៉េចឲ្យបង្កើតទ្រព្យកុំដោះស្រាយ business ជីវិតឲ្យបំផ្លាញទ្រព្យឬអត់ផលិតទ្រព្យនោះហើយយើងជាអ្នកនៅទ្វារមុខខាងហាងជីវិតទីយើងសម្ដៅស្ដាប់ទូទៅគឺហាងនៅហាងតាមហាងកាហ្វេហាងភោជនីយដ្ឋានហាងលក់ទំនិញនានាអានឹងក្នុងន័យត្រង់ storefront ប៉ុន្តែទីនេះហាងជីវិតជីវិតគឺជាហាងមួយដ៏ធំហើយយើងនៅពីមុខទ្វារហាងជីវិតម្ចាស់ហាងជីវិតអ្នកគ្រប់គ្រងហាងជីវិតហើយបើយើងគ្រប់គ្រងហាងជីវិតយើងទៅបង្កើតទ្រព្យវាបានទ្រព្យអត់បង្កើតទ្រព្យទុកចោលយើងដើរចេញកាក់កោយហាងទុកហាងចោលដើរចេញបាត់អស់ក៏ផលិតទ្រព្យអត់បានអញ្ចឹងជា manager របស់ហាងជីវិតហើយគឺជា brand របស់ខ្លួនឯង brand ជីវិតមើលអ្នកខ្លះមើលប្រេនរបស់គេមើលអ្នកនយោបាយមើលល្បីអ្នកជំនួយល្បីជីវជីវិតយើងគ្រប់នេះល្បីអត់ភាកច្រើនលើលោកអត់ល្បីទេមួយចំនួនទូចល្បីគឺជាប្រេនរបស់ជីវិតប្រេនរបស់ហាងជីវិតហើយអានោះដល់ពេលដល់កពូលគេកើបលុយអ្នកនៅក្នុងឧស្សាហកម្មនយោបាយមើលពួកអ្នកនយោបាយមើលជីឡានទំនើបនើបនៅវីឡាលុយមិនអស់ហើយបើអ្នកនយោបាយធំធំកាន់ប្រទេសទៀតមើលប្រទេសទាំងមូលគឺជាទ្រព្យរបស់គេហ្មងហើយមើលឡានគេមើលវីឡាមើលលុយគេមើលហើយគេអ្នកបោះពុំលុយទៀតបើគេអ្នកបោះពុំលុយគេលុយទៅណាអស់បើលុយខ្លួនឯងអ្នកបោះពុំហើយប្រមូលលុយពីមនុស្សមកប្រទេសយើងដាក់ឈ្មោះហៅថាពុនទីនេះខ្ញុំអត់និយាយពីប្រទេសមួយនេះខ្ញុំនិយាយប្រទេសទូទៅលើផែនដី
ฉะนั้นปุ่นเนี่ยนึกน้องอุตสาหกรรมนโยบายเปรนเราบ้างชีวิตเก๊กเก๊กเก่าจงทีมพอดเก๊เปรนเราบอกเก๊ลุดักผลิตภัณฑ์นโยบายเก๊ลุดักกีบานนโยบายบานรถบานแผ่นได้บานตรอบมหาศาลดมบีมุทอมปุ่นเปรนคางเป็นนิจกรรมหัวซีในรันกระทบปูเนี่ยเอาสิแล้วใบกี่กาบลอยไปเปรนช์กี่เปรนกรมหุ่นกี่ตีนี้กรมหุ่นชีวิตจังไงจังก่อสร้างเปรนเราบอกยังเธอเชียจางวางกรุบกรองกรมหุ่นชีวิตหรือก่อห้างชีวิตให้เนื้อปีมกห้างชีวิตคือเติมมกแล้วเติมเนื้อปีมกห้างเมื่อในท่าบิสเนสชีวิตเตียงมูลคือเตอร์พิมกช่วงมนุษย์เป็นใดนู้อ่ะเด้หุ่นกอกนึงน้องเต้าโดยด่างน้องสโนว์ยังอ่ะน้องจอนตายก็มีนจุ่มนู้นกู้ซ้อมได้เลยเกนู้สตอร์ฟรอนเนื้อพิมกห้างชีวิตกี่เตอร์ไงไปยังดอสไรอ่ะห้างชีวิตนึงกรมหุ่นชีวิตนั่งมันบานหล่อคือเนื้อเก็บปิ้งไปเตะรอบเลียนเนี่ยนั่งคืออ่ะบิสเนสชีวิตนั่งใส่กระดิ่งสำหรับจิตปีบิสเนสล้วนไอ้นั่งคือบิสเนสชีวิตนั่งอักระจังก็ยังในตำปนัง Don't ask other people question you should be asking yourself. Billionaires think for themselves, stopping to review themselves.And to check their motivation at each step of the way. We have all seen on The Apprentice that the sitting contestant wanted to learn something. They wanted a mentor. There is nothing wrong with that. But a mentor job is to teach someone to be independent and to learn to think that way as well. Sometimes getting the boot can be both the lesson and a boost in the right direction. But it will save time if you can't go for your own blind spot before someone else get to it first. Cho cùng xua nẹ đỏ tây nơi sầm nua để lúc nẹ cua tài xua khuôn anh. Sẽ thấy bác cao kích ông pi khuôn kề. Chúc.รีวิวตรวจปีนัดคลุนเองให้เช็คโรเมอร์ให้พอจุ่มรุ่นพลอยเจ็ดระบอกล้วนขนองมวยจุ่มเฮียนมาดองมวยจุ่มเฮียนมาดองตามพลอยนั่งยืงแต่งออกนี้สัตย์บานเคยเนื้อเรื่องอัปเรนทิสโกนเชียงได้กู้ประเชียงดับประมวยเนี้ยจองเรียนเอาไว้มวยปูเกจจองบานครูประวักเมียนเอาไว้มวยเข้าจุ่มปูเรื่องนุเตปัจจัยการเงินเราบอกครูบอกว่าคือเราบังเรียนเนี่ยนะได้ไอ้เกรดให้ได้เราเรียนกึศท่ากึศเอาto sing that way as well กึศเอาพลอยได้ครูนเชื่อเรื่องนู้ดได้บานอ๋อไปคลาเราเกิดดังเจ้าอาเตียงจีมีเรียนพ้องให้เตียงจีการลึกตักจัดเนื้อขนมตึกได้เราปัจจัยวิ่งก็สั่นซ้อมปีได้บัสันจีลูกเนี่ยอาจินตุรกกันไหลงงึดขวางงึดเตียงขวางงึดดอยคลุนลูกตัวมุนปีลูกเนี่ยมุนปีเนี่ยใส่ทิศตัวดอยเวียนมุนยังปีบะสลับปีได้ตามตายโยธรรมะตีมวยเรื่องสู้ครูนไอ้กลมสู้เนี่ยดัดเตยตีปีสะเทยประกาศกึศอมปีครูนเกย์ชบตรวจปลครูนไอ้เตยเฮ้ยเช็คมือให้พอจุ่มรุ่นพลอยจัดก
ขนองมวยจุ่มเฮียนมวยจุ่มเฮียนตามเพลินนั่งจังคำไม่นั่งถ้าจำนักจังเตอร์สิทธิประกาศบ่จังเตอร์สิทธิประกาศกลมสู้กี้จังท่าจังจังเตอร์เนี่ยเมียนกลมสู้กี้เห็นแต่สู้กี้ชุบเตอร์แล้วนึงสะมือบ่มสู้เนี่ยเราเต้บ่มกิสัยวิมอดปะปนปะปนจานโกมอันเนี่ยเราเต้นึงกิมือมทะลุพ้องให้ยังเต้สู้กิบด้วยเต้สู้ปุ่ดได้แล้วงดชังให้ปุ่กิสัยได้ยังวิมลังวิมอดสิจังตือเนี่ยเมียนสิตือเศรษฐีประกาศบ่มจมลายหอบเลียนเนี่ยตูงกบาลยังลังลับบิงเลยนึงคือเลียนเห็นแต่บุกเนี่ยคลาสเจยังเตี้ยท้อตัวเนี่ยเรียนบุญยงคลาสปปุนเจยมลือปีเนี่ยไอ้ใช่ไหมอ่านั้นเบิกกึศครัวนายชมาให้ตือปีพัวเงียนหรือบ่มนึกปิงน่ะก็คือจีเงียนกรอmindset มากรอให้หวยบ่ยังยลให้ตะสัวตะไอ้เปรียบโดยจิกันดับได้ตูงนึ่ไปเลยยังเอาสั่นตะไว้นึ่งเปรียบโดยจิระแนงเปียงไปมกยังเอาตะมกหวยนึ่งจังตรามคลากรมสัวเนี่ยดอตัยนึ่สำนัวได้ยังกูสัวสำนัวไอ้ได้ยังกูสัวถึงไม่น้อมเมียนให้ได้บ้านกิมเมียนกิมเมียนเราดอกเบียบหน้าไม่บ้านกิมีนดาวต้นให้ไม่ก็กีเตอร์จีเนียมีนหัวยังนึกจีเนียก่อนึกด้วยจากเนี้ยกีเตอร์ดอลยังเติมดอลจังวิมีนวิธีเติมดอลสมนัวนั่งยังกู้สู่กีเธอให้มีนให้ยังไม่ยังอัดเธออัดมีนจังจะยังเธอได้เธออัดเข้านั่งไม่มีนเธออัดเติมด้วยเกินมีนสมรู้เอานะตื่นแต่สู้ให้หมายจะสู้มือแต่งไรสู้มือแต่งไรจับมองจับชีวิตจำไรเราบอกเก้คือจับชีวิตยังไอ้ยังสู้เก้คือเปรียบดาลชีวิตไอ้สอนออกกูตะวันยังให้สัตย์ประกาศกิจคลุนเก้เกี่ยวจำกิจคลุนเก้หัวจำไรคลุนเก้กึดตาตั้งอ้อเหม็นให้ชุบตรุษปีนัดครูนเองเมนิธาเกชุบเสียมเกตรุษปลครูนเกตรุษตรอบครูนเกตรุษชีวิตครูนเกเธอนั่งตากอดเธอนั่งเข้าหอดพอดาวพลอยเข้าให้มาชีวิตได้เข้าเราจะเกชุบดำไม่ตรุษปีนัดเหมือนชบตรวจปีนัดเนี่ยนะอันนี้ชบดำใบตรวจปีนัดอ่ามุ้ยชบตรวจปีนัดประมาณนะน่า stop review วิ่งอันนั้นชบตรวจปีนัดดอ stop to review ชบดำใบตรวจปีนัดเขาคนนี้โดย stop working อันนั้นชบเถื่อการ stop to work ยังชบเถื่อไอ้มุ้ยดำใบมาเถื่อการอันนี้ stopping to review ชบเถื่อการไอ้มาตรวจปีนัดตายชีวิตบอกล้วนปีมลเธอเข้าให้คลาบายชีวิตบอกล้วนปีมลมาเธอกาโอเคมาประเทศอ่านนั่งเข้าให้ให้เบอร์เธอให้เวียนเมียนโอเคอัดไอ้ยันนั่งตายเลยเธอตีนตายเบอร์เธอให้เวียนอัดเมียนอ่านนั่งเข้าให้อุติห้องยังอุติห้องมือเตี้ยเรียนในตามสลาตูเตียงประเทศเรียนให้ในหลังงดอัมพีเลยเนื้อกรอจังมาเธอกาโอเคจังยิงตรวจปีนัดมือโอ้นั่งเข้าให้จังมาก่อให้จังนะฮะยืงเหียบกาโยปปนโยปได้เข้าเธอไอชีวิตอลอตอเลียชกตรวจปีนัดจังหัวเจาะจังเดียดกีเธอเมียนเมียนกีคลายเธอเนี่ยเมียนโอตรวจปีตรวจปีนัดเมื่อครูนยืงมันเธออัดเธอจังโดยเกจังอัดเมียนเธอโดยเกเมียนจังกีแต่ชกตรวจปีนัดบกสรบชีวิตปีอัติตะบอกล้วนมาอัติตะไปเอาพรมาสักไง
จังให้บ่ยืนนู่นประตูสอบไงนั่งเทียบเวนนั่งประกาศอนาคตมุ้ยเทียบจังเทียบจังจะยืนปิงปฏิมีตุลปินัดเรื่องนั่งอ่ะภายจะอดเนี่ยกระรอจังนู่นประตูชีวิตกระรอเทียบให้ตรำกว่าท่ามาจุ่มเฮียนมาจุ่มเฮียนตามพลอยดาวแต่โรมีนนะโหให้พอลจุ่มรอยปีคราเธอยังบักตักจัดนะยังจูบตกเศร้าเจ้านั่นนะปีคราจูบใบบักนี่จูบหรือมีไอเก้าโรนอยกลวยปลื้คลายจึงยังโหให้พอลดำไปรุนจัดยังแต่หมกเตี๋ยปีแต่ยังเตาพลอยต่อยหายให้ตรัมเลิกอุติหอมุติเอ็ดปีคอนเทสแตนกูประเจงประมวยดับเนี่ยเนื้อขนมสายพิบยนต์โกนเชียงจังเรียนประเจงหัวเรียนไอ้มวยให้หัวครูประวักให้เรื่องโรคครูประวักอะไรเข้าให้ถ้าปัจจัยตรัมถ้ากิจการหรือบอกครูประวักก็คือเติบังเรียนเนี่ยนะได้ไอ้เกรดให้เรียนเอาไว้แต่ตามพลอยนุกบานหล่อใกล้กาครูประวัติจังใส่ได้ไอ้เกรดมันนึกเติมมาประเทศอัดไอ้เกรดใช่ไหมให้ได้อัดไอ้เกรดปีกัวซามวยใหญ่กระองกันดับได้รบกัวซารบเรียนกัวซาเห็นแบบใบวงเมื่อกี้ใส่ชาติแล้วนึงเธอเข้าเกมบ่มเรืองปิงเตะแล้วนึงอุติยอก่อนในยังกรุกรองลุยปปีนี้มาประเทศกบกัวซากรุบใส่กรุบรองลุยเห็นอะไรยังกรุบรองลุยมั้งบ่มใบติปิงกัวซาละเรื่องละจังอ่ะยังปรับตู้เตอร์นึกน้องมาประเทศกระดองกระดับได้หรอบอกกัวซาเรื่องลุยฮะนั่งเรื่องกรุธนะมวยหรือเห็นอะไรยังเธอไอเรื่องไพลเรื่องกาโฮสวินโยไอใบตรัมใบโรเบิร์ตมั้งบ่มพนัดกุมนัดกัวซากละทึกกาหมายเออบองโอนไปปนทึกกาให้เดายังใบดอกกุมนัดจังมุ่งกีปีบอายะหมดปีชิบใบเลยจังท้าเอายังจังอ่ะกรองปาริธานกัวซาปาริธานสังคมสังคมปาริธานโบตามกับไอ้ทึกกาสังคมทั้งมูลคือเข้าเกมเหรอจังไงอะไรกันเลยจ้ะชีวิตเตลกีตรวจตราคางพลอยชัดจังไงให้จังนึกจังเติมมุกอัดหัวจ้ะจังมันเธอเอาหนึ่งจีจานนึกขนมวงตามวงขนมปุ่มระบาดเนี่ยดัดตีดัดตามสละจักปุ่มมากับนึกจังเดียดครูประวักนองปุ่มนั่งให้จับปุ่มขมิ้งขมิ้งประตอจุ่มนอนมวยเตยจุ่มนอนมวยโกนยื่นกุบให้จับปุ่มโจนั่งนั่งเตี๋ยจังใจมากรอคือฮะโดยเชียประจันไปหงจักรอมาวิสัยอบรมโดยรุ่งจักรอประจันไปรุ่งจักรอมาคือผลิตภัณฑ์กรอใจมากรอกรอครบจุ่มนอนใบกุมนัดผู้รุ่งปุ่มจักปุ่มจังจังให้จังอัดไอ้กระเรจให้ฝังเย็นเจ็ดออกกลุ่มนัดไอ้กระเรจกึศเคืองเถอะให้ปุ๊เสถียรปุ๊เนี่ยเมียนออกหน้าปุ๊กี้สั่นจังกึศเคืองเถอะอัดเมียนหน้ามาตรวจกวาลบานจังตรวจใบบ่าจังบานปุ๊นึงใบบ่าปุ๊นึงประครูซาให้มวยจำนวนโกนกับปรีอานาธาปีนึงอัดเมียนาตรวจเตี้ยแล้วบอกกับปรีไอ้ปนมวยจำนวนมีนใบบักจังให้อ่านนักบันเรียนใช่ตามทางจังให้ตามพลอยเด็กลุนกึศนั่งไอ้กระไรเฮ้ยตามพลอยเด็กลุนกึศคำปรังเธอคำปรังเรียนกึศเธอบานอ๋อครูประวัติประวัตินึกประเภทจังบันใช่ประวัติมันนึกประเภทเส้นบักเต้แต่หายดับยืนห้องบักกว่าเมาเลยจังให้ตรามทาปีคลาจึงอาจตือดอยงดอาจตือกิดดังเจงอาจจิเมเรียนเ
ให้จีการลึกตักจัดรถตื้อได้หล่ออุตียเนี่ยถือการมาประเทศปีครั้งที่ไปชุบการเงี้ยกิจดึงเจงปีหลายการเงี้ยอันนั้นปีครั้งเวียจีเมรีนะเมรีนตรงนี้นะโอ้ตามพลังนั้นเมียนอัดหัวยีให้กิจดึงเจงเตี้ยให้ไปลึกตักจัดยื่นหัวพลังมวยเตี้ยใช่ไหมเดี๋ยวพลังมวยเตี้ยพลังพบจุ่มนวลพบออกสีให้ตรามถ้าปีครั้งยื่นอาจตื่นเด็กลวนเองอาจสันสามปีเซลเทมโดยตื่นเด็กลวนเองตัวตื่นแต่งเงินต่างขวาให้ตื่นมุนเนี่ยตีมุนเนี่ยตีตัดดอมบนเมื่อในท่านเนี่ยมนุษย์ตระกิบดังเจนชุบอีกหลายทุกการรบปอนหมื่นไซน์เนี่ยบ่อยปีพบลูกเลียนเนี่ยกี่ประชุบโดยซีซีให้ปีคล้ายยังอาจจะยังตื่นมุนเด็กเงินปันตื่นตัวตัดดอมบนกี่ปีพวกพลอยหัวซีพลอยมีนลื่นเดียดเธอเถอะมีนลื่นนะฉันเตอดอมมนพวกอมนู่นนู่นนู่นรวมจำไงกิดดังเชนตอนไงกิดดังเชนอันมอมกิดดังเชนบุญดับชนามเถอะอยู่บัดพยชนามเถอะจุนก็คืออัดดังเชนเตอดอมชีวิตให้มอมดอกจ่าเถอะบ่เหนียกลวนเถอะเนี่ยเตอร์ตั้งพลอยเงินเชนมนได้กิดดังเตอร์ตั้งเงินนู้ตัวยูยูประมาณคายประมาณฉน้ำคือพลื้อคือจะดอมมันบัดเนี่ยคลาคือเจนมันจังเจนมาเปลี่ยนอัดตัวเธอกาตัวหัวซีมีนด้านหนึ่งคลำปงเธอกาจะประมาณพี่เนี่ยกำลังหุ่นเจนมาหัวซีนั่นไงให้มีนคลาอัดบานโจเห็นนี่โดยซาวิสนาหรือบอกลวนอ่ะเคราะห์แล้วเจ้าอัดบานโจเห็นตัวดอมงัดคนไหนตัวพิภพหัวซีโจพิภพเธอกาคือเตี้ยสัญญาบัดหนุกให้อัดสัญญาบัดไม่ตื่นอัดการนี้ฉันนึกชีวิตเว็บประคำมันนุ่งพบบ่อสีดอกเธอแต่งมัดเต๋อพลือฝ้ายเธอตะไคร่หางมากระโหนยังเคยเหมือนเธอสู้ตะไคร่หางมือมีนสัญญาบัตรอ๋อที่ปนนี้ก่อนตะไคร่หางมีนเชิงบันดึกที่ล่ะชีวิตก้อนลุยมากระโหนอ่ะให้มีนเหม็นมุ้ยนะหางปิ้งปิ้งกำมือชี้ตะไคร่หางจีจ้าอัดสัญญาบัตรตะไคร่กลมหุ่นจีจ้าอันนั้นก้อนสัญญาบัตรกดโจทย์ขนมปีพุ่มเนี่ยเธอการอัดการปวดปีพุ่มเนี่ยเธอการเต๋อการสัญญาบัตรจึงก้อนในขนมปีพุ่มนั่งแต่งเงินปันกว่าเธอรับชนามทั้งไปพลื้อทั้งกดเมียนหมดเลยปีพุ่มเนี่ยเธอการกิ้งพลื้อบาดเจ็บที่ปันข้างเฮรันอยู่ท้องเงินให้จึงในจึงมาจีบวันให้เบอร์คล้ายดอกจ้าบันพิญญากรรมน้าคล้ายจ้าอดพิญญากรรมน้าที่คล้ายเปียกกระดาษตีเปียกกระดาษชีวิตบานเพี้ยคลาโจนติชับเพี้ยคลาตีตื้อดอกเกดดังเช่นบานเพี้ยโอ้เกดดังเช่นใหญ่ถ้าอดกลางเงี้ยเธอบานโจนุ่งปีพุ่มให้ยืมแต่อดบานโจนุ่งปีพุ่มนั้นคือตื่นแต่งเงินมุนเกตื่นดอมมุนเกเงินตะบงอยู่เพลื่อยจังปุ๊กเกตเมียนตรามท่าปุ๊กนึกอ้อนนั้นปุ๊กนึกตื่นเด็กลุนไอ้แต่งงัดนั่งให้พลื้ออยู่เธอพ้องเห็นพ้องเนื้อบานตรามช่วยพลื้อเทียดโรเบิร์ตช่วยพลื้อเทียดพลื้อล้วนมั้งใช่ไหม